본인이 쓴 가사 중에 내가 썼지만 이것 좀 제일 마음에 들고 제일 잘 썼다 이런 노래가 있을까요? 아까 그 마마라는 곡 말고 저는 마지막 춤을 나와 함께 라는 마지막 춤을 나와 함께 어떤 가사죠? 이게 사실 정식으로 발매하기 전에 저의 가제는 달력의 꿈이라는 제목이었거든요 달력의 꿈? 이제 막 시골집 가면 은행에서 나눠주는 투박하고 커다란 달력들 있잖아요 거기에 음식 국물도 묻어있고 매직으로 아무렇게 메모도 해놓으시고 그런 달력이 있는데 제가 종이로 만약에 태어났다면 그런 달력의 뒤편에서 아무렇지 않게 쓰이는 것보다는 책이라든지 이런 걸로 쓰여졌으면 좋았을 텐데 이런 식으로 생각을 해 내가 종이였다면 중요한 자리에 쓰이고 싶다 그런 걸 가사로 쓴 거예요? 그럼 한 번 조금 들어볼 수 있을까요? 아 네 박수로 한 번 청해 드리겠습니다 사람들은 내 몸에 낙서를 해 나 도시인의 공책으로 태우는 사람들은 내 몸에 낙서를 해 난 너만 삶을 살고 싶었지만 아무짝의 쓸모없는 달력 뒤편에 나는 내가 종이로 만든 것도 있고 난 너 가까이에서 춤춘다 춤을 추고 싶었지만 감사합니다